ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทง 15 เดินทางมาติดตามตัวเลขกับพ่อหยิงครับท่านผู้ชม เพิ่นว่าเพิ่นฝันเห็นกุมารทองครับท่านผู้ชม กุมารทองบักสุดหล่อครับ ที่พ่อหยิงเลี้ยงไว้เนาะครับท่านผู้ชมเนาะ มาดึงขาครับ มาดึงขาบอกเลข 2 ตัวว่าซั่นครับ งวดวันที่ 30 ธันวาคม พ.ศ. 2565 เนาะครับ FC เนาะ แล้วก็ฝันดีอีกครับ ฝันดีแฮง ฝันว่าได้ไปเที่ยวบุญเที่ยวงานครับ อยู่อำเภอกันทรลักษ์ จังหวัดศรีสะเกษพู้นล่ะเนาะครับเนาะ ไปเบิ่งหมอลำ นั่งรถไปกับหมู่ครับ ที่สำคัญทะเบียนรถนี่ 3 ตัวเด็ดๆ ครับท่านผู้ชมเนาะ สิเป็นตัวใดก็มาถามกับพ่อหยิงครับ นั่งถ่าอยู่ใต้ตารางบ้านนี่แหละครับ ไปรับชมกันครับ ครับ โอ้ เป็นจั่งใดเนาะครับ ความเคลื่อนไหวของอันผีต่างๆ คุณพ่อ ฝันอยู่บ่ครับ ฝันอยู่ โอ้ งวดว่าหั่นก็หลุดเนาะคุณพ่อเนาะ หลุด หลุด ครับ ครับ เอา ก็บ่เป็นหยังครับท่านผู้ชมเนาะ มาติดตามไปฝาก FC คือเก่าล่ะครับ แม่นพ่อหยิงนี่เลขจะหลุดเนาะพ่อเทืองเนาะ แม่น แต่เสี่ยวแก้มือไว้ให้ทัน ได้การ โอ้ แน่นอนครับ เสี่ยวพ่อหยิงนี่ก็ 14 พ่องัวเนาะพ่อเทืองเนาะ แม่น 14 โค้งสุดท้ายมาเต็มๆ เลยครับท่านผู้ชม ครับ แต่ว่าถึงว่าหลุดก็บ่หลุดไกลเด้อครับท่านผู้ชม พ่อหยิงให้ 95 มันออก 93 เนาะ หัวคล้ายๆ กันอยู่เด้ ห้ากับเลขสาม ครับ พ่อเทืองว่า ครับ เอา งวดนี้ฝันแล้วบ่ตังพ่อหยิง ฝันอยู่ ฝันว่าได้ไปเที่ยวกับหมู่ ไปเที่ยวกันทรลักษ์ ไปกันทรลักษ์ แม่น ไปเที่ยวกับหมู่กันทรลักษ์ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ แม่น ครับ หมู่มาชวนไปเที่ยวนี่ ครับ ครับผม ว่าจะไปเที่ยวเพิ่นหมู่นะ ในความฝัน ครับผม ไปเที่ยวเบิ่งเขาฉลองอันนั้นนะ ฉลองศาลหลักเมืองกันทรลักษ์ ศาลหลักเมือง โอ้ แม่น ครับ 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 ไปกับตางัวนี่บ่ครับผม บ่ เสี่ยวบ้านตาดอก โอ้ เสี่ยวบ้านตาดอก เพื่อนบ้านตาดอกนะ ครับ โอ้ มีเสี่ยวหลายคือกันเนาะครับ พ่อหยิงเนาะครับเนาะ มีหลายบ้าน ครับ เอา เป็นจั่งใดต่อตาหยิง ก็ไปเที่ยวเบิ่งหมอลำหมอลำล่ะ เบิ่งนั่นเบิ่งนี่นะ ครับ หมู่เพื่อนชวนไปเที่ยว ไปเที่ยวอยู่กันทรลักษ์ เบิ่งเขาฉลองอันนั้นนะ ฉลองศาลหลักเมืองอะนะ ครับ ก็นั่งฟังหมอลำหมอหยังนี่ล่ะ ผู้เนี่ย โอ้ย เลาะซื้อนั่นซื้อนี่นะ อ้อ หมอลำก็ม่วน พวกหมอลำ หมอลำม่วนแฮง ครับ หมอลำคณะเนี่ย คณะสาวน้อยเพชรบ้านแพง สาวน้อยเพชรบ้านแพง แม่น โอ้ สุดยอด หมอลำมาฉลองนะ ครับ มาฉลองแล้วศาลหลักเมือง เต็มหน้างาน คนหลายขนาด คนหลายแฮง ครับ ในความฝันเนาะ ครับผม แต่ว่าป้ายทะเบียนรถนั่น บอใบไม้ 443 ขี่รถไปนั่น แม่น รถคันที่ขี่ไปฟังหมอลำ แม่น คันรถเสี่ยวนั่นล่ะ ป้ายทะเบียน 443 443 ครับ 443 ครับท่านผู้ชม 443 ครับ แม่น 443 เนาะ แม่น จั่งใดอีกครับบัดนี้ บัดนี้ก็ บัดนี้นอนไปอีก บัดนี้เพิ่นว่าในความฝันเนาะ ครับ ก็มีอันนั้นน่ะ กุมารทอง เพิ่นอยากกินน้ำแดง เพิ่นว่า เพิ่นก็มาดึงขานะ กุมารทองอยากกินน้ำแดง เออ มาดึงขาอีก ครับ มาดึงขาบอกเลย ว่าจั่งใดเนาะ ว่า กุมารทองบักสุดหล่อบ่ครับ สุดหล่อเทิงเฮือน โอ้ มาดึงขาบอกเลขอีก ครับ เนาะ บ่เคยฝันเห็น มาฝันเห็นบักสุดหล่อมาอีกแล้วเนาะนี่ว่า ครับ มาบอกเลขอีก เพิ่นว่าสุดหล่อ จั่งให้ถืกเลข เพิ่นว่า แต่ก่อนมันเคยมาบอกตาหยิงอยู่บ่ครับ แต่ก่อนนี่ มาบอกอยู่ โอ้ แต่มันหลุดนะ แต่ว่างวดนี้เพิ่นสิให้ถืกกับ นะ คืองวดนี้ ครับ เพิ่นให้ 17 งวด 17 17 จักสิล่างสิบนก็บ่ฮู้ เพิ่นว่า 17 เด้อ เพิ่นว่า เพิ่นรอว่า มาดึงขาตาหยิงบอกเลข แม่น ขอแก้ตัวแหน่ว่าซั่นบ่ แม่น สุดหล่อเพิ่นบอกจั่งซั้น 17 เด้อ ตัวเดียว เพิ่นว่า 17 ตัวเดียวครับ แม่น โอ้ แน่นอน เพราะว่า แน่นอน อยากกินน้ำแดงเพิ่นว่า บอกเลขนำเพิ่นว่า กุมารทองสุดหล่อนี่อยู่นำตาหยิงบ่ อยู่เทิงบ้านครับ อยู่เทิงบนเฮือนครับ อ๋อ ของลูกชายครับที่เสียชีวิตมาแล้ว ลูกชายเป็นคนเลี้ยงกุมารทอง ครับ บัดนี้ก็มาอยู่กับพ่อหยิง พ่อหยิงก็เลี้ยงต่อครับ โอ้ พ่อเทืองเคยได้ยินอยู่ แต่มันโดนแล้วเนาะ พ่อเทืองจำบ่ได้ ครับ อ๋อ เคยได้ยินอยู่ครับ แม่นๆ คันถ้าออก 17 ก็บ่ยากหรอก พ่อเทืองเนาะครับเนาะ น้ำแดงเนาะ โอ้ น้ำแดงแม่นบ่ จะออกก็ออก แต่คันออกมาปุ๊บนี่ สิได้เป็นโหลพุ้นแหล้ว ครับ เพิ่นมาดึงขาตาหยิงวันซะ มาดึงขา ดึงขาบอกเลขเลย ครับ เออ เพิ่นอยากกินน้ำแดงเพิ่นว่า บอกเลขเลยเพิ่นว่า ครับ อันกลุ่มหัวหน้าผีบ่ฝันเกี่ยวบ่ครับ คุณพ่อหยิง บ่ บ่ฝันเลย สุดบ่ ผีปอบ ผีกระสือ ผีกระหัง บ่ ผีต่างๆ มิดเลย มิดเลย อ๋อ ครับ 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 บ่ทันมาเลย บ่ทันมาเลย ครับ มาแต่กุมารทอง มาแต่กุมารทอง เท่านั้น 17 แม่น กับที่พ่อหยิงฝันว่าได้ไปเที่ยวงานฉลอง อีหยังก็ล่ะเหรอ ศาลเจ้าพ่อหลักเมืองเนาะ ศาลหลักเมืองกันทรลักษ์ อำเภอกันทรลักษ์ครับผม แม่น ไปฟังหมอลำสาวน้อยเพชรบ้านแพงว่าซั่น แม่น ไปกับหมู่ขี่รถไป เพื่อน ทะเบียนอีหยังก็ครับ คุณพ่อหยิง บอใบไม้ 443 จำได้ฮอดบอใบไม้พุ้นตัวนี้ จำได้ จำได้เบิดทุกตัวเนาะ แน่นอน แน่นอน จำได้ ครับ ครับ 443 เด้อครับท่านผู้ชม ผีลูกชายก็บ่มาหาเลย บ่มา ครับผม เพิ่นมาบอกเลขบ่ถืก เพิ่นเลยบ่มา ครับ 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 ผีลูกชายบ่มา หรือว่ากุมารทองมาแทนเนาะ กุมารทองมาแทน ครับ บ่แน่เด้อครับท่านผู้ชม ใกล้จะปีใหม่แล้ว อาจจะมาให้โชคให้ลาภก่อน ครับ ต้อนรับปีใหม่ส่งท้ายปีเก่าเนาะ แม่น ครับ ก็บ่แน่เด้อครับท่านผู้ชม ลองไปพิจารณาเบิ่งเด้อ อิหยังก็ของกุมารทองเพิ่นบอกตัวใดก็ตาหยิง 17 17 แม่น 17 ครับท่านผู้ชม ครับ 17 ตัวเดียวเลยแม่นบ่ ตัวเดียวเลย อ๋อ 17 กับ 443 ครับผมท่านผู้ชม แต่เก่านี่ส่วนมากจะลูกชายมาเนาะ แม่น แม่น ลูกชายอิหยังก็คุณสมพงษ์บ่ สมพงษ์ แต่ช่วงหลังๆ มานี่บ่ค่อยได้ยินเลย บ่มาหา บ่มาหาเลย ครับ งวดนี้ก็เป็นกุมารทองครับผม 17 เด้อครับท่านผู้ชม 17 กับ 443 ครับ มีหยังเพิ่มเติมอีกครับ คุณพ่อหยิง มันก็ฝันเท่านั้นเนาะ ผีปอบบ่มาเลียหน้าเลียตาอีกวะ บ่มา บ่มาสุดนี่ อ๋อ มันลมหนาวบ่ มันบ่มาใกล้ ครับ บ่แน่เนาะ เฮาต้องถามเบิ่งอีกโค้งสุดท้ายเนาะ พ่อหยิงเนาะ ครับผม ครับผม บ่แน่เด้ หาโค้งสุดท้าย หาเพิ่นมาก็ได้ ใกล้ๆ เลขสิออกก็บ่จัก ครับ แต่ว่า แต่ ครับ แต่เลขส่วนมากของพ่อหยิงนี่ มักจะไปออกลาวทั้งสามตัวเลยเด้ พ่อเทือง เอฟซีคอมเมนต์มาหาช่องบ่าวแอมบ่าวทงครับ แม่นบ่ ครับ ออกเลขสามตัวทั้งลาวตลอดครับ มักข้ามไปต่างประเทศ ครับผม ก็ลองเบิ่งเด้อครับท่านผู้ชม บ่แน่เด้เนาะ ครับ ถ้าเอฟซีมักทางต่างประเทศก็ลองเอาไปเสี่ยงลองเบิ่งเนาะครับเนาะ แม่นครับ ไปเสี่ยงเบิ่งก็ได้นะครับผมเนาะ เอาพ่อหยิงก่อนจะปิดคลิป เอาเว้าตัวเลขใหม่แน่ ไปเที่ยวเบิ่งหมอลำสาวน้อยเพชรบ้านแพงกับหมู่นั่น ทะเบียนรถตัวใดก็ บอใบไม้ 443 บอใบไม้ 443 แม่น กุมารทองสุดหล่อมาบอก ดึงขาบอกนี่บัดนี้ 17 17 แม่น 443 17 ครับผม ท่านใดชื่นชอบก็อย่าลืมนะครับ ว่าสมุดปากกามาเตรียมจดไว้เบิ่ง เดี๋ยวแอดมินของเฮาสิเขียนให้พี่น้องได้เบิ่ง หรือว่าท่านใดแคปหน้าจอไว้เป็นกะแคปไปเบิ่งเนาะครับผมท่านผู้ชม แต่ว่าพ่อเทืองว่าจดไว้เบิ่งมันจะแน่นอนกว่า มันจะบ่ลืมเนาะครับผมเนาะ เอาสุดท้ายนี่ขอขอบคุณขอบคุณพ่อหยิงครับผม ครับ ครับผมท่านผู้ชม นี่เด้อครับ ตัวเลขของพ่อหยิงเนาะครับเนาะ ฝันว่าได้ไปเที่ยวงานศาลหลักเมืองอำเภอกันทรลักษ์ครับผม ไปกับหมู่ครับ นั่งรถไป ทะเบียนรถสามตัวครับท่านผู้ชมเนาะ 443 443 ครับ แล้วก็กุมารทองบักสุดหล่อครับ ดึงขาบอกเลขเป็น 17 ครับท่านผู้ชมเนาะ แต่กลุ่มหัวหน้าผีนี่บ่มาครับ ผีปอบ ผีกระสือ ผีกระหังนี่ โอ้ หายเงียบครับท่านผู้ชม คันถ้ามีความเคลื่อนไหวจังใด บ่าวแอมบ่าวทงก็สิติดตามไปฝากเอฟซีแบบด่วนเนาะครับท่านผู้ชมเนาะ งวดวันที่ 30 ธันวาคม พ.ศ. 2565 ครับ ขอให้มีโชคใหญ่กับพ่อหยิงครับ สำหรับคลิปนี้บ่าวแอมบ่าวทงก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ เดี๋ยวบ่าวแอมบ่าวทงสิพาไปเบิ่งของดีครับ มีของดีมาฝากเอฟซีครับ ไปรับชมกันครับ บ่าวแอมบ่าวทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไป ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดเนี่ย พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ